เมือง หมู่ที่ 2 ได้เกิดขึ้นจุดเตียนจุดธูป ปู๋จาพระแก้วเจ้าตังสามประก๋าน ท่านตังหลายตี้ปออยู่ทั่วโลกก็ประนมมือด้วยกั๋นเน่อ ศรัทธาตี้ฟังสถานีวิทยุดังกล่าวแปดจังหวัดภาคเหนือในขณะนี้ก็ไหว้สาด้วยกั๋นเน่อ ในเวลาตี้จะประกอบพิธีทำบุญตักบาตรแล้ว โอกาสเดียวกั๋นนี้ขอได้รับเกียรติจากท่านนายกวิทยา ตาจันดี นายกเทศมนตรีเทศบาลตำบลแม่ฮ้อยเงิน ได้เข้าประเคนขันแก้วตังสาม ในช่วงผ่านศีลขอได้รับเกียรติจากอดีตพ่อกำนันศรีนวล สายพันธุ์ และเชิญผ่านศีลข้างหน้าเลย ต่อไปจะได้จุดเตียนนวมหามงคลแห่งเก้าเล่ม เพื่อเป๋นมงคลกับจีวิตเฮาต้านตังหลาย เพราะวันนี้ยังวันตี้ 11อยู่ ถือว่าเป๋นช่วงต้นปี๋ใหม่อยู่ เล่มแรกขอได้รับเกียรติจากอาจ๋ารย์เอกสิทธิ์ แก้วอ้น ผู้รักษาก๋านแตนผู้อำนวยก๋านโฮงเฮียนบ้านแม่ฮ้อยเงิน อยู่ตางปู๊นเลย เล่มตี้สอง คุณวิทย์ สลิดทุ่ง รองนายกองค์การบริหาร อันนั้นรองนายกเทศบาล เทศบาลตำบลแม่ฮ้อยเงิน ย่ามอยู่เทศเสด็จ เล่มต่อไป คุณสามแก้ว ดาวเวียงจันทร์ ประธานสภา ยืนจุดเอาก็ได้เลย เล่มต่อไป สท.ทัพ ดอกจันทา สท.จรูญ ธนคำ สท.สุรีรัตน์ เขื่อนแก้ว สท.สว่าง คำจา เขียนนี้เน่อ ยืนแล้วเนาะ ยืนแล้วก็ออกตางหน้าจะโวยกว่า ป้อเลี้ยงบุญเรียบ ดวงติ๊บ ป้อเลี้ยงประยูร บันเทิง เจิญเน่อ จุดเตียน เกณฑ์ขัน โมกขอาจ๋ารย์ ขอนำศีลนำตาน วันนี้ขอได้รับเกียรติจากอดีตป้อกำนันสนั่น ดาวเวียงจันทร์ ได้เกณฑ์ขัน ขอป้อจ๋ารย์ได้นำศีลนำตานในวันนี้ ครับ บัดนี้ได้เวลาตี้เฮาจะได้เริ่มประกอบพิธีทางพุทธศาสนานะครับ ก็เชิญทุกผู้ทุกท่านนะครับ น้อมจิตน้อมใจ๋อันบริสุทธิ์เข้าสู่พระรัตนตรัย โดยมีสานุภาพขององค์พระสัมมาสัมพุทธเจ้าอยู่เบื้องหน้าเป๋นต้นเป๋นประธาน นะครับ ไหว้พระว่าพร้อมกั๋นเน่อ อิมินา สักกาเรนะ ปุ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง นะมา ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ ฮับฮู้ฮับทราบในก๋านกิ๋นก๋านตานครั้งนี้นะครับ อะหัง วันทามิ สาธุ โอกาสะ ข้าแด่สัพพะเยื่องเครื่องครัวตานมีหลายหลาก พร้อมทุกภาคนานาหลายสิ่ง บัดนี้หมายมี มูลศรัทธาและศรัทธาผู้ข้าตังหลาย จุผู้จุคน จุใหญ่น้อยจายญิง ก็จะได้เคาะคอนทิ้งสละสวะสวาง วางไว้ ไว้เป๋นอุตตมตานอันประเสริฐหมดใส อันผู้ข้าตังหลายหากได้ห่างดาวขนขวายตกแต่งแป๋งยังสัพพะเยื่องเครื่องวัตถุตานตังหลายมวลมากหล่อนว่าศรัทธา ผู้ข้าตังหลายได้สลังพังพลาดด้วยความประมาท ก๋ายเป๋นโตสา บุพพาคเจตนา มูลจนะเจตนา อปราภาคเจตนา กระตำสิ่งใดหลอนบ่จอบ ได้ปากตามตอบผิดเถียงกั๋น ได้จ๋าเดือดนั้นคิวโกรธ ผู้ข้าตังหลายก็กั๋วเป๋นโต้ษแก่ของตานอันนึ่งนานา หลอนว่าศรัทธาผู้ข้าตังหลาย ได้ห่างดาวขนขวายตกแต่งแป๋งยังสัพพะเยื่องเครื่องครัวตานตังหลายตังมวล ผู้นี้บ่ได้แบ่งอ้อยหวนหยุดหย่อน ได้กิ๋นก่อนแล้วและตานลูน บ่ได้ปองปูนแป๋งปุ้นไว้เป๋นส่วนใด รีบด่วนหยุดเอาอันใดดังอั้นก็ดี บัดนี้ศรัทธาผู้ข้าตังหลายก็กั๋วผิดโบราณแห่งนักปราชญ์พระปุริสะเจ้าตังหลาย ปรุงล่วงแล้วหากเป๋นมายังเจตนาสามสิ่ง ก็ได้แก่กาดก้อยลิงฉิบหาย ยังสัพพะวัตถุตานตังหลายมวลมาก อันผู้ข้าจะได้สั่งวิพากษ์หื้อมวลสัพพะวัตถุตานตังหลายนี้ หื้อเป๋นตานประก๋านนึ่งนานา หลอนว่าศรัทธาผู้ข้าตังหลาย ได้ประมาทประมาทผิดโดยกายกรรม วจีกรรม มโนกรรม ในตวนตังสาม และอิริยาบถตังสี่ ฮู้แจ้งถี่บ่ฮู้แจ้งถี่ ผิดโดยประก๋านฉันใดดังอั้นก็ดี บัดนี้ศรัทธาผู้ข้าตังหลายก็จึงจะขอสูมาคารวะโดยเครื่องวิเศษณตานเจ้าได้บุปผาพระพาจันทร์จะดวงดอก ข้าวตอกดอกไม้ ลำเตียนและน้ำส้มป่อยตังมวลผู้นี้ เพื่อว่าขอขมา ปัณณโต้ษ ขอได้เป๋นปาปกรรมนิวรณ์ธรรม กรรมอันจักห้ามเสียยังหนตาง อันจักไปสู่เมืองฟ้าและนิรพานเสียแก่ศรัทธาผู้ข้าตังหลาย สักเยี่ยงสักประก๋านนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายะโตเล วจีโตเล มโนโตเล สังกิจจะโตสัง อสังกิจจะโตสัง อตีตะโตสัง อนาคตะโตสัง ปัจจุปนะโตสัง สูมาคารวะโตสัง สัพพังโตสัง ขมันตุโน บุญญาราศีอันนี้นามีมากกว้าง ผู้ข้าตังหลายก็ขออุทิศส่วนบุญส่วนกุศลตึงมวลผู้นี้ไปเถิงเถิงตังยังเทวบุตรเทวดา พญาอินทร์ พญาพรหม พญายมราช ตังกุฎนาคน้ำ พระไมยไอศวร และแม่นางธรณี เจ้าตี้จุต๋นจุองค์ องค์ตี้อนาสายังเกหสถานตี้นี้เป๋นต้นเป๋นประธาน และบ่เต้าแต่นั้นนา ศรัทธาผู้ข้าตังหลายก็ขออุทิศส่วนบุญส่วนกุศลไปเถิงเถิงตังยังพญาปาปะเคราะห์ตังแปด อันเตียวผัดแล่ไปมาในตั๋วตัสสะ 12 ราศี คือว่าทิศมีฤทธีอันมาก จันทร์แจ้งราชสุกุมาร อังคารดำแดงใจแก้วกล้า พุธหลากนามีสลีพัดเป๋นดี มีพญาลูกผ่องสุขเรือนสองเขาใส สุริเตียวนั้นไขว่ราหูใหญ่ อสุริเกตตั๋วดี บินบนใจเกียรติกล้าเลิศอยู่ฟ้า 27 ตั๋ว มีอัศวดีเป๋นเก๊า ตราบต่อเต้าเรวตีเป๋นตั๋วฝ่ายตั๋วใด ได้เสด็จมาถูกต้องในหอลัคนาจัตตา จั้นต้นจั้นก๋างจั้นป๋าย ถูกลักษณ์และลักษณ์ ถูกจันทร์และจันทร์อันใดดังอั้นก็ดี ตั๋วใดเป๋นปาปะเคราะห์ จุ่งหื้อกลับก๋ายเป๋นโสมา กันว่าเป๋นโสมาแล้วจุ่งแนบน้อมนำมา ยังโจคลาภลาภสักก๋าน โจคปี๋โจคเดือนโจควันโจคยาม แก่เจ้าเต้าเมามูลศรัทธาและศรัทธาผู้ข้าตังหลาย จุผู้จุคนจุใหญ่น้อยจายญิงนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี พุทโธคารโว ธัมโมคารโว สังโฆคารโว นะโม วิสุทธัง ติโลกนาถัง สวากขาตัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ ทักขิณาหัง ทิพเว ปิณตัง กาเยนะ วาจา มนสา สัพพันโต สังฆมันตุโน ลำดับต่อไป โยมเข้าบาตรกำเดียวนะครับ หลังจากโยมเข้าบาตรแล้วจะได้ถวายผ้าป่า ใส่บาตรแล้วก็ลุก ก็ตามที่พ่อแม่พี่น้องได้ปลูกร่มบูชาก็ดี หรือว่าลูกบ้านมาก็ดีเนาะ เป็นโยมเข้าบาตร ว่าด้วยผมเน้อ สาธุ โอกาสะ โกตะนะปิณฑิปะตัง ตานัง นิพพานะปัจจะโย โหนตุโน นิจจัง สาธุ โอกาสะ โอตะนะปิณฑิปะตัง ตานัง นิพพานะปัจจะโย โหนตุโน นิจจัง สาธุ โอกาสะ โอตะนะปิณฑิปะตัง ตานัง นิพพานะปัจจะโย โหนตุโน นิจจัง สาธุ นะครับ ลำดับต่อไปจะได้กล่าวกำถวายผ้าป่านะครับ ก็เชิญทุกท่านว่านะโมพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอาว่าตรงๆ นะครับเน่อ อิมานิ มะยัง ภันเต ปังสกุละ จีวะรานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ บังสกุละ จีวะรานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ผ้าบังสุกุลจีวร กับทั้งของบริวาร ทั้งหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ โปรดจงรับ ผ้าบังสุกุลจีวร พร้อมกับของบริวาร ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อความสุข แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ บัดนี้เฮาต้านตังหลายได้กล่าวกำถวายผ้าป่า ต้านพระครูเจ้าคณะตำบลก็ได้พิจารณาผ้าป่าเรียบร้อยละ ก็ก่อนตี้จะเข้าเกณฑ์เครื่องศีลครัวตาน ก็ขอแจ้งยอดรายรับหื้อต้านตังหลายได้ฮับทราบก่อนว่า เมื่อระดมทุนสร้างต่อเติมปรับปรุงอาคารหลังนี้ ณ วันตี้ 5 มกราคม มีผู้ตี้บริจาคก่อนก๋านจัดงานมาแล้วอยู่ 78,786 บาท วันตี้ 6 มกราคม ตั้งแต่เจ๊ามืดจ๋นเถิงเตี้ยงคืน มีผู้บริจาค 120,798 บาท วันตี้ 7 เหมือนกั๋น ตั้งแต่เจ๊าเถิงเตี้ยงคืน มีผู้บริจาค 29,390 บาท วันตี้ 8 มีผู้บริจาค 25,978 วันตี้ 9 มีผู้บริจาค 42,616 บาท วันตี้ 10 ตึกเตี้ยงคืนเมื่อคืนนี้ มีผู้บริจาค 101,112 บาท รวมตั้งแต่วันตี้ 5 เถิงวันตี้ 10 ยังบ่นับวันนี้เตื้อ มีผู้บริจาคปัจจัย 405,100 กับแถม 80 บาท ก๋านก่อสร้างอาคารหลังนี้ได้ใจ๊ทุนทรัพย์ไปอยู่ 344,000 กับ 34 บาท ก็ถือว่าคุ้มค่าในก๋านระดมทุนในครั้งนี้ ขออนุโมทนากับต้านตังหลายทุกฝ่ายตี้ได้ร่วมด้วยจ้วยกั๋น เทศบาลได้จ้วยกั๋นพัฒนาตั้งแต่ตัดหญ้า ตัดกิ่งไม้ ตัดต้นไม้ เอารถมาหดน้ำ ปี้น้องศรัทธาบ้านหลายหน้า อาตมาได้แบ่งกั๋นเป๋นเจ็ดกลุ่ม เจ็ดเขต เขตนึ่งห้าคนก็หกคนก็ มีเจ็ดเขต เป๋นหัวหน้าเขตนึ่งคนนึ่งคน เวลาจะประชุมจะเนี่ยหยังก็เอาแค่เจ็ดคนมานั่งอู้ แล้วก็กระจายข้อมูลข่าวสารคนเดียว ถ้ามีความจ๋ำเป๋นก็จะเจิญตึงหมดมานั่งอู้กั๋น แล้วก็มีเงินก๋องทุนพัฒนาหมู่บ้านอยู่ในบัญชีเล่มนี้ อันนี้ก็หื้อกรรมก๋านเจ็ดคนเนี่ยบริหารกั๋น เวลาจะเบิกจะเนี่ยหยังกั๋น บัดนี้ตี้แจ้งไปตะกี้คือตี้บ่ได้แจ้งคือเปิ้นโอนเข้ามาในนี้ บ่ฮู้ว่ากี่บาทเป๋นกี่บาท แต่ตี้แน่ๆ ก็ว่าโฮงเฮียนวัดบ้านเหล่าโอนเข้ามาอยู่ 3,000 ป๋าย เพราะเปิ้นโทรแจ้งแล้วก็ส่งสลิปมา บางคนบ่ได้ส่งสลิปมาเลย บ่ฮู้ว่าเป๋นของปู่แก้วปู่คำปู่หยังสักอย่าง ก็ฝ่ายๆ เดี๋ยวจะเอาสมุดไปอัพ แล้วก็จะแจ้งรายรับรายจ่ายเป๋นลายลักษณ์อักษรหื้อตึงเจ็ดเขตเนี่ยได้ฮับทราบ แล้วก็จะขอหมู่บ้านประชาสัมพันธ์รายรับรายจ่ายหื้อต้านตังหลายได้ฮับทราบแถมต่อเนื่อง ก็ก่อนตี้จะเจิญตางหน่วยงานมาอู้มาจ๋า ก็จะได้เกณฑ์ครอบเกณฑ์ครัวก่อน ขอเจิญคุณนพพร ยิ่งกันทา ซึ่งเป๋นสมาชิกสภาของเทศบาลเฮา และเป๋นประธานกรรมก๋าน ประธานป๊อก 38 หลังนี่ โดยมาประเคนก๋านพระเจ้า เดี๋ยวนี้เน่อ ในส่วนของผ้าป่าตึงหมด ขอได้รับเกียรติจาก สท.มุกดา ดวงสงฆ์ ผู้ใดสะดวกได้ก่อน เป๋นสิทธิ์เจ้าคณะ สตางค์ตี้ต้านตังหลายบริจาคมาก็อยู่ในหั้นหมด มัดเป๋นวันเป๋นวัน เอาไปในหั้นหมด ประเคนเป๋นผ้าป่า เดี๋ยวเอาปอนแถมกำนึ่งเนาะ ตังพระสงฆ์ พระสงฆ์รูปแรก หลวงป้อพระครูโสภณ บุญญวัฒน์ เจ้าคณะตำบลป่าเมี่ยงเทพเสด็จ วัดก๋ำแปงหิน ขอได้รับเกียรติจาก สท.นิคม กิจสุภา รูปต่อไป ขอเจิญอาจ๋ารย์เบญจวรรณ เมฆะ รูปต่อไปขอเจิญ สท.จำเริญ เดชปันเพียร รูปต่อไปขอเจิญต้านรองรุ่งทิวา นำทิพย์แก้ว มาเถิงแล้วเกนเลยเน่อ ยืนเกนก็ได้ บ่ต้องนั่ง เดี๋ยวลุกยาก รูปต่อไปคุณเจริญ ดาวสนั่น ไวยาวัจกรของวัดแม่ฮ้อยเงินใต้ ขอเจิญเลยเน่อ รูปต่อไปขอเจิญ ลืมจื้อเนาะ คุณสังวร เกี้ยวโฮ บ้านแม่จ้อง รูปต่อไปคุณบานเย็น เพิ่มพูน รูปต่อไปคุณมนัส ชัยมงคล เนี่ยก๋านด้วยกั๋นนี่วันค่ำวันค่ำ ปี้อ้ายแสวง ชัยโต ทรงพล ดาวสนั่น เจิญเน่อ เจิญตุ๊เจ้ารูปต่อไป ปี้หนานนิรันดร์ ตาจันดี เจิญเน่อ เจิญข้างบนเนาะ มอบปฏิจจาระ ป้ออาจ๋ารย์ ขอเจิญแม่หลวง แม่หลวงนฤคำ เป๋นประธานครับ ส่วนกำปุ้นนิมนต์ตุ๊ปี้แก้ว ฮับกำปุ้นกำ เอาแม่ย่าคนแม่ครัว ลุกมาหมดเลย แม่ครัวตึงหมด จินดา ศรีไว ใผหั้น รัตนา เอามาเกณฑ์ วะหั้นก่อน สุพรรณมา แม่ครัว โรงทานมา เนี่ยทำการกิ๋นด้วยกั๋นทุกวัน เยามา เจิดกั๋นเกณฑ์ อยู่ด้วยกั๋นละค่ำละค่ำ แจ้งก็แจ้งลุกมา เนี่ยทำการกิ๋น อ้าว หนึ่ง สอง สาม อ้าว สาธุ ในส่วนพระบาทเนี่ยก็เชิญก็กำลังสินอนในพระสงฆ์ ยะเก ภันเต สังโฆ ปะฏิชานาตุ ขอพระสงฆ์ทั้งปวงจุ่งฟังกำข้าพเจ้า บัดนี้หมายมีทายกทายิกาหนุ่มน้อยจายญิงตังหลาย ปากั๋นสนงส่งฝ่ายตกแต่งแต่งพร้อมน้อมนำมายังวัตถุกายทาน ข้าวปิณฑบาตตังหลายตังมวลฝูงนี้ มาถปนาถวายเป๋นตานหื้อเป๋นของสงฆ์ บ่ได้จ๋ำเพาะเจาะจงว่าเป๋นของตุ๊เจ้ารูปนึ่งต๋นใด พระพุทธเจ้ามีพระบรมพุทธานุญาตกล่าวเอาไว้ว่า หื้อพระเจ้าพระสงฆ์ทั้งปวง ได้แบ่งปั๋นกั๋นต๋ามบรรดาตี้มาเถิง บัดนี้ข้าพเจ้าจักสมมุติต๋นเป๋นผู้แจกของสงฆ์ จะหลอนว่าภิกษุสงฆ์องค์เณรรูปนึ่งต๋นใด หันบ่เป๋นก๋านสมควร จุ่งปากั๋นทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ บัดนี้พระสงฆ์สามเณรสลงสุมหิอยู่บ่ปาก ข้าพเจ้าฮู้โดยนัยยะดังกล่าวแล้ว จักได้สมมุติต๋นเป๋นผู้แจกของสงฆ์สืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปัทมะภาโค สังฆะเถรัสสะ ปาปุณาติ อันว่าข้าวป๋าอาหาร ข้าวปิณฑบาตอันประณีตดีงามนี้ ย่อมเถิงแก่พระสังฆเถระเจ้าผู้มีอายุพรรษาก๋าน นั่งอยู่เหนือข้าพเจ้า อวเสสา ภคาเสสานัง ภิกขุนัง สามเณรานัง ปุคคลานัง สัพพะสัตตานัง ปริภุญจันตุ เศษสลอเหลือกว่านั้นย่อมเถิงแก่ข้าพเจ้าและบรรดาภิกษุสงฆ์องค์เณรตี้มาเถิง ณ สถานตี้นี้ เหลือจากนั้นย่อมเถิงแก่ปุคคละหญิงจายตังหลาย เหลือจากนั้นย่อมเถิงแก่สรรพสัตว์ตังหลาย ได้ฉัน ได้กิ๋น ได้บริโภคแล้ว บ่ได้เป๋นบาปเป๋นกรรม สังโฆ รุจจติ สังโฆ รุจจติ สังโฆ รุจจติ สาธุ ต่อไปขอได้รับเมตตาธรรมจากท่านอาจารย์พระครูยันสุภัทรา ได้หื้อธรรมะแก่ศรัทธาญาติโยมตังหลายสืบไปครับ ขอ นอบน้อมแด่พระรัตนตรัย เจ้าเจ้าสามประก๋าน ขอกราบคารวะท่านพระครูโสภณ บุญญวัฒน์ ท่านเจ้าคณะตำบลป่ามุ่ง ผู้สมเด็จ ท่านพระครูสุรธานพิพัฒน์ เจ้าวัดวัดแม่ฮองไคร้ ท่านพระครูศรีปฐมรัตน์ เจ้าวัดวัดทุ่งสราราม เจ้าคณะอำเภอ เจ้าคณะตำบลเชิงดอยเขต 1 และก็พระเถรานุเถระ พระสังฆาธิการทุกรูปนะ ตี้ได้เข้ามาร่วมทำบุญในงานเข้าปฏิบัติธรรมตี้บ้านลายนาแห่งนี้ ทุกส่วนทุกองค์ ขอเจริญพรท่านกำนันสมาน ดวงสม ท่านกำนันศรีมอน ไพตัน ท่านนายกวิทยา ท่านประธานสภาสามแก้ว และก็สมาชิก ท่านรองนิตริชุ่มเนาะ ตลอดถึงศรัทธาญาติโยมทุกท่าน ป้อจ๋ารย์น้อยจ๋ารย์ใหญ่ ตี้ได้เดินทางมาร่วมทำบุญในวันนี้ อันดับแรกตี้จะมาเอาขันละขัน ต๋อนนี้เอาหมดอะ อาตมาเอาขันนี้ขันเดียวปิ๊กละ เดี๋ยวเอาไปจัดงานวันเด็กสบายแล้วเนี่ย วันนี้ก็อันดับแรกก็ขอแสดงความยินดีชื่นชมอนุโมทนาบุญกับท่านพระครูสุรธานพิพัฒน์ ตี้ได้คิดได้สร้างอาคารอเนกประสงค์ขึ้นมา แล้วก็ได้มีการปรับปรุงเปลี่ยนแปลงเพิ่มเติม ให้มันเกิดประโยชน์ที่สูงสุด โดยอาศัยศรัทธาบ้านลายนา พร้อมด้วยศรัทธาญาติโยมตี้ฮู้จักนับถือ ได้มาร่วมทำบุญ ฟังดูแล้วก็น่าชื่นชม ได้ 400,000 กว่าบาท แต่คิดว่าน่าจะประมาณ 600,000 แน่นอน เพราะว่ายังไม่อัพกันนะ สมมุติฝากเนี่ย อันนี้ก็ถือว่าเป๋นสิ่งตี้น่ายินดีและอนุโมทนากับศรัทธาป้องลายนาด้วยนะ ตี้ได้มีท่านพระครูสุรธานพิพัฒน์เป๋นหลักในก๋านเข้ามาช่วยบริหารจัดก๋าน จะได้แบ่งเบาภาระกับทางหมู่บ้านแหมส่วนนึ่ง ทางวัดก็สบายไปโดยท่าน เพราะว่าอาศัยเปิ้นเป๋นประธานเนาะ เป๋นเก๊าก็ได้เนาะ เป๋นเก๊าก็ว่าจะเก็บแห่งเก็บสาเป๋นประธานหลักในก๋านตี้คิดสร้าง ในก๋านตี้สร้างอาคารอเนกประสงค์ และปรับปรุงเพิ่มเติมตี้ท่านได้ฮับทราบอยู่ ณ ขณะนี้ อาตมาภาพช่วงนี้ก็เลยขออนุญาตน้อยนึ่งว่า ในช่วงก๋านเก็บตั๋วนะ ต๋อนนี้เป๋น ถ้าเป๋นนักมวยตี้เก็บตั๋วอยู่ เพราะว่าได้ฮับบัญชาหื้อไปสอบอุปัชฌายะ ต๋อนนี้ฮับเครียดเลยท่านนะ เครียดคนเดียวครับ เพราะว่าบ่มีใผจ้วยเหลืออาตมาได้สักคนน่ะ ต้องท่องคนเดียวหมดเลย เก็บตั๋วอยู่สักพักนึ่งว่า ช่วงนี้ขอ บอก ขอออกไปไหน เต้า เต้ามีควันน่ะนะ เอาของน้อยๆ นะ แต่ว่าขอออกบ่อยเกินไปนะ ก็ประมาณนั้น ถามท่านพระครูศรีผ่านมาก็ แต่ละต๋น บางต๋นตี้ท่านพระครูเขาอู้ว่า ถ้าบ่ได้พวกเปิ้นไล่ปิ๊กมาเลยครับ มาทำไม กลับ ไล่กลับไปเลย ฉะนั้นอาตมาภาพก็กั๋วตี้ว่า เอ๊ะ ถ้าเฮาทำบ่ได้ เดี๋ยวเปิ้นไล่ปิ๊กมาเนาะ ก็เลยขออนุญาตฝึกซ้อมในขณะ ณ เดี๋ยวนี้ เดี๋ยวประมาณในอาทิตย์หน้าคงจะเข้าไปสอบกับของจังหวัดก่อน ถ้าผ่านจังหวัดก็ไปอยู่ในระดับภาค ถ้าภาคก็ไประดับหน แล้วก็ไประดับส่วนกลางของวัดสามพระยา เดือนหน้านี่ตั้งแต่ 4 5 6 นี่อยู่วัดดอยสะเก็ด วันตี้ 14 ถึงวันตี้ 17 อยู่วัดโพธิ์ 18 ถึง 23 อยู่วัดสามพระยา นี่กำหนดการตั้งไว้ แต่อาตมาภาพจะได้ถึงตี้ไหนเนี่ยนะท่านต๋อนนี้ จะต้องได้เทศน์ตั๋วเก่าหื้อฟังหื้อดีตี้สุด วันนี้ก็เลยจะเอาธรรมะตี้ทางพระพุทธเจ้าได้กล่าวกับพระเจ้าปาริโสโกศลว่า สิ่งตี้บ่ควรประมาทอยู่สี่อย่างด้วยกั๋น หนึ่ง บ่ควรประมาทกษัตริย์ตี้มีอายุน้อย สอง บ่ควรประมาทตี้งูตั๋วน้อยตี้มีพิษ สาม บ่ประมาทไฟน้อยๆ สี่ บ่ประมาทภิกษุตี้บวชใหม่ พระเจ้าปาเสนทิโกเนี่ยก็ได้รับ เมื่อพระเจ้าเดินทางมาหา มาเยี่ยมอยู่ประมาณเนี้ย ก็ดูถูกประมาทเหมือนกั๋นว่า ขนาดลัทธิอื่นๆ น่ะ มันมีอายุนักพรรษาหลายๆ อย่าง พระเจ้าโกศลเนี่ย เปิ้นยังบ่หื้อเป๋นพุทธะเลย ถ้าทำไมท่านองค์เนี่ย ถึงเป๋นพุทธเจ้าเนี่ย หื้อมานับถือ พระพุทธเจ้าได้ตรัสว่าสี่อย่างตี้อู้ตี้ว่าทำไมอ่ะ หนึ่ง กษัตริย์อ่ะ ตี้มีอายุน้อยอะ ทำไมถึงต้องกั๋ว เพราะว่ากษัตริย์มีอำนาจนะครับ ตี้ฟันสั่งฆ่าต๋ายได้เลย ถ้าคนทำผิดเนี่ย นี่คือ ถึงแม้จะมีอายุน้อย แล้วก็งูล่ะ งูตั๋วน้อยมีพิษหั้น มันก็ต๋ายได้เหมือนกั๋นนะ งูมีพิษอ่ะ สาม ไฟน้อยๆ เช่นกั๋น มันสามารถลามไปได้เช่นกั๋น บ่ทำไฟเกิดนักได้ ภิกษุตี้บวชใหม่ หรือพระสงฆ์ต่างๆ บางต๋นก็ได้ตรัสรู้ธรรม บางต๋นก็ได้ดู มันมีสามขั้น สี่ขั้นต๋อนด้วยกั๋น มีโสดา มีทั้งโสดา ปฐมมรรค รวมกั๋นทั้งสี่อย่างเนี่ยนะ อันนี้ก็คือสิ่งตี้แต่ละต๋นนะ เขาก็บ่ฮู้โดยในนะ แต่ละบางตี้เปิ้นก็จะมีก๋านฮู้ในภายในตั๋วเอง เพราะสิ่งตี้เปิ้นบ่าหื้อควรอู้ก็คือเรื่องของก๋านอุตริมนุสสธรรมตี้ยังอยู่ในต๋นเนี่ยนะ ออกมา เนี่ยหลังจากตี้ฮู้ทั้งหมดนี้แล้ว เปิ้นก็เลยบอกว่าสิ่งตี้บ่ควรประมาทสี่อย่างด้วยกั๋นนี่แหละ คือต้องพิจารณาระมัดระวัง และก็บ่ควรประมาท แม้แต่เป๋นสิ่งเล็กๆ น้อยๆ เนี่ย ก็ทำหื้อเฮาบ่ฮู้ตั๋วเกิดโต้ษหนักขึ้นมาได้เช่นกั๋น วันนี้ถ้าเปรียบเสมือนทุกท่านก็ได้มาระลึกถึงคุณพระพุทธเจ้านะ มาเนี่ยนี่ เกิดความเลื่อมใสสืบต่อกั๋นมาเนี่ย มันก็เลยเกิดก๋านทำบุญหื้อตาน รักษาศีล เมตตาภาวนา แล้วก็มีโครงก๋านปฏิบัติวัตรปฏิบัติธรรม พระเจ้าพระสงฆ์ได้มาสวดมนต์กรรมฐาน ทั้งมงคลหื้อกับเขตนี้ แล้วก็เป่าแผ่หื้อกับสรรพสัตว์ทั้งหลาย เทวเทวดา และทุกท่านตี้ได้มาทำบุญตักบาตรในเช้าวันนี้ วันนี้ต๋อนนี้เวลา 7 โมง 55 นาทีแล้ว วันนี้อาตมาภาพก็ยังมีงานอยู่วัดอยู่นะ เพราะว่านี่เปิ้นรอทุกอาทิตย์ตี้สองของเดือนว่าเขาจัดงานวันเด็กกั๋น ต๋อนนี้มีตังสไลเดอร์ มีม้า 10 ตั๋ว มีกิจกรรมระบายภาพ กิจกรรม เดี๋ยวรอนะ รอก็รออยู่ครับ หมดแล้วเหรอ ท่านรองเหรอ ท่านนายกเรียกเหรอ ให้ทุกท่านได้เคารพ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย เนี่ย เชิญทุกท่านได้นั่งฟังธรรมน้อยหนึ่ง ตี้อาตมาได้กล่าวไว้เบื้องต้น ตี้ก็คือมาจากพระไตรปิฎก พระหรสุตตสูตรนิกาย อันนี้ก็มาอ้างอิงจากสูตรตรงนี้ ตี้ท่านได้รับฟัง ตี้ว่าบ่ควรประมาทสี่อย่างด้วยกั๋น กษัตริย์อายุน้อย น้อยๆ งูน้อยมีพิษ พระสงฆ์ตี้เป๊กใหม่ก็ดี นี่แหละตี้ต้านได้มาร่วมกั๋นประพฤติปฏิบัติธรรม เรื่องศีลภาวนา บางต้านก็ได้ไปปฏิบัติธรรมประจ๋ำ ในเส้นของสติปัฏฐานสี่ หรือบางตี้ก็สวดมนต์กั๋น ไหว้พระกั๋น อาตมาภาพก็ขออนุโมทนาบุญกับทุกๆ ต้านทุกภาคส่วนนะ ตี้ได้เข้ามาร่วมอนุโมทนาบุญในก๋านเข้าปฏิบัติธรรม เพื่อสมทบทุนในก๋านปรับปรุงอาคารอเนกประสงค์ของหมู่บ้านของไรนาแห่งนี้ หื้อสำเร็จลุล่วงไปได้ดี บุญกุศลตี้ต้านได้ทำในขณะนี้และตี้ผ่านมา ก็ขอให้บุญกุศลนั้นจงคุ้มครองทุกท่าน หื้อมีอายุ วรรณะ สุขะ พละ ปฏิภาณสมบัติทุกๆ ท่านด้วยแด่เทอญ เฮาต้านตังหลายได้ฟังต้านพระครู หื้อข้อคิดหื้อธรรมะ ก็เป๋นตี้บัวละมวลลงไปแล้ว ต่อไปจะได้เกณฑ์ในส่วนของต้านพระครู ขอ สท นพพร ได้เข้าประเคนตี้เป๋นจ้อง อันนั้นเป๋นก๋านเตสน์พระเจ้านี่ หลังจากเกณฑ์แล้วก็จะได้ฮับปอนจากต้านพระครูเป๋นต้นเสียงต่อไป ใช่ ได้เอาไปเลี้ยงหลายวันเหมือนกั๋นนะ ต๋อนนี้มันเขียวเลยนะ ต้านพระตอนเต้าเลี้ยงหลายวันอยู่เลยนะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ทิติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง รัตนัตตะยา นุภาเวนะ รัตนัตตะยะเตชะสา โรคะโรคาพยา เวรา โสกา สันตุ จุปัททวา อะเนกา อันตะรา ยาปิ วินัสสันตุ อะเสสะโต จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภา ำหรับปัจจัยวัตถุไทยทานตังหมดนี้ตี้ศรัทธาได้ถวาย อาตมาพิจารณาและก็ฮับเรียบร้อยแล้ว และจะได้มอบถวายให้กับท่านพระครูจริตสถาพิทักษ์ เจ้าวัดวัดแม่หำไค นำไปดำเนินการต่อในการปรับปรุงต่อเติมศาลาต่อไป จยันตุ ภวัง จยมังคลัง จยโสติ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เชิญพ่อแม่พี่น้องศรัทธาทุกผู้ทุกท่านตั้งกำปารณาเก้ากำ เดี๋ยวน้ำอิตัง อิติ ว่าพร้อมกั๋นเน่อ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง สัพเพหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ ภุนตุ เย เตวา อัสมิง ฐาเน ตา ทีฆายุกา สัทธา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตา ตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาตะกา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัจจยา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว กาเยนะ วาจายะ วะ เจตสะ วา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจายะ วะ เจตสะ วา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิคคัณหะตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจายะ วะ เจตสะ วา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคคัณหะตุ อัจฉยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ วันตาน้อย วันนี้เนอะ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมาถะ เม ภันเต มะยัง กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ อายุโข อายุ วัณโณ สุขัง พะลัง ขอให้มีอายุรอดซาวร้อยซาวไปกับทุกผู้ทุกคนเน่อ ศรัทธานั่งอยู่กับตี้ก่อนเนาะ จะพรมน้ำมนต์ไว้ก่อน วันนี้นิมนต์ท่านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ ได้พรมน้ำมนต์นะครับ พระสงฆ์จะได้เจริญพระมงคลคาถาต่อไปครับ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยะสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิปุทธะเล อะภิเสเก สัพพะพุทธา pamuñcanti sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. ไปเก็บใส่บาตร ยืนตรงนี้ไปเลยเน่อ แล้วก็ใส่บาตรก็เจิญกิ๋นข้าวตวยกั๋นก่อน เป๋นข้าวต้ม แต่ถ้าจะนั่งโต๊ะอยู่ตางหลังศาลาหลังนี้เน่อ เอาดีหน้าไปหั้นตี้ ตักกิ๋นต๋ามสะดวกสบายไปเลย ต๋นแรกใส่สตางค์ ต๋นต่อไป สตางค์นี่มาม่าว่ะ ต๋นต่อไปก็ใส่ข้าวสาร ต๋นสุดท้ายดำหมดเลย มีกระไดดำตึงถุงตึงเถิงหมดเลย บุญเป๋นตานเลย เจ้ามีกี่โต๋ มีกี่โต๋ ก็มันอยู่ที่หลายๆ เข้าเลยนะ เอาใส่ไว้ 15 มันเลยปอสบายมากเลยเน่อ โต๋สุดท้ายดำหมดเลยเน่อ ปัจจัยตี้ถวายตุ๊เจ้าไปห้ามถวายคืนนะครับ มนต์ไว้แก้ต๋ามอัธยาศัย เอาไปครับ ปิ้งหมดเลย เย็นขนาดตัวเข้ากับมะนาวละ เออ อ๋อ มีนอกด้วย วันนี้ นี้ศรัทธาญาติโยมมาตักบาตรนะ กับพระสงฆ์องค์สังฆเจ้าครูบาอาจารย์ตี้ได้เข้ากรรมรุกขมูล ได้เข้ากรรมตี้อาคารอเนกประสงค์ของบ้านหลายนาของเฮาตี้นี่ วันนี้ก็เป๋นก๋านบิณฑบาตวันสุดท้าย ศรัทธาญาติโยมมาทุกสารทิศนะ ตี้ได้มาในวันนี้ เป๋นภาพตี้งดงามต้อนรับศักราชใหม่ 2569 ต๋อนเจ๊าวันตี้ 11 นะ เดือนมกรา ก็ถือว่าอยู่ในช่วงตุ๊ลุงเล็กนะ อันนี้หมอยาเนอะ เอายาต้มมาตวย เอายาต้มมาตวยตุ๊ลุงเล็ก เป๋นพระครูเจ้าคณะตำบล ลูกเล็กเล็กแดงตั๋วเล็กๆ ใส่บาตร เด็กใส่บาตร วันเด็ก วันเด็ก กะละมังมาป่ะ ต้องเอาสั่งเตียนโต๊ะนะ เดี๋ยว บรรยากาศแห่งความสมัครสมานสามัคคี สายชาติอยู่อัน เนี่ยก็สั่งอยู่ตี้อัน อ้าว เดี๋ยวก็ไปเอา ไปทำบุญปี๋ใหม่เนาะ บ้านเฮานี่ก่ะ อ๋อ อยู่บ้านเฮา ดีละ สาธุค่ะ อันนี้เหรอ ฟังรายการก่อ อ๋อ อยู่บ้านเฮา อ๋อ แม่ฮ้างเงิน อ๋อ สาธุ สาธุ ดีละ ดีละ กินข้าวกันเด้อ กินข้าวกันก่อน เอา ปิดโครงการก่อน ขอบคุณครับ สาธุ